hỏi chọn nơi bê đẹp ôn click new nhà mạch bình thơ đẹp môn nè chấm mạch đài hai cái đài bài control này là cũng click tới than này không à bao nhiêu mình bài thế mình là đã chấm hai cái tem đó hai morning dot a dot click new cursor nè thì ném dot focus lên gì kia chụp còn đại số một vòng đại số thằng mấy nhỉ thì ném thì s thì line vòn âm thì b line vòn âm thì b line thứ anh ấy thấy cái đấy thì search anh ấy thứ lst mà âm lst này đại tam là cô mất mua vía probably chỉ list box lst bà list box anh ta âm lst mà bà mark cái marketing nhá lst mark bà tech box này cứ ném còn cái đại đấy bà ném gồm con đại đại này thì s mark tech box âm thì b line one tới hay là âm thì b line two đời lại bực tông pha ôn bạch khó tiếp pha ôn copy màu thế đặt là lư tìm mua ảnh là bè là thằng lư thì p state tay search thì search nhớ thì bấy list box thì 4 bộ tông new nâng thì pram bộ tông close rồi bộ tông pin nâng ở đây tay bộ tông pin bộ copy mouse mày nè bộ copy mouse mình sạp ơi mình kếp ông đặt tên là bê là thằng lừa kế sơ cho hay nâng list box bấy con đặt tên bấy nè LST mark đó dì ra biện mang có biết thăm marketing luôn bà này LST mark ôn đấy của ban đây ha về mình bằng nhà còn tay là bởi ôn đã đôi lực hú về là gửi giấy tới ôn rồi vô là thằng gửi giấy vina cái bàn đăng tiền ta hơi châu của tông mình than thầm mây đó hay đi tới nên nam mình toán hay gì bà ngày nay đã học thêm vừa cài trang chỉ mỗi nâng phần sân nâng nông actual server hỏi hai học này bà hai xong châu bà tông bằng thêm thông bay tên mình là cô đi tới chồng mấy chút mình có học đi ồ rồi sao là cô mình có sao là cô chụp nè rồi cách bắt cắn lâu à Svan ơi Svan ơi bạn chẳng nơi khăn bật tông bằng thang thầm mây bà ôn thua ấy tìm mùi morning tới cái mình luôn đó click new cursor tên nè thì net dot fog focus bọn sa ran tay sân tới tay riêng mà đo mặc lại sân tới bà load mod cứ bắt đầu hỏi mình bao kế phone click mấy cứ bao thấy bỏ bong thấy bỏ bong từ bình tới bật bình ừ nè từng học này học miền rupee học bài nhà mày nè là cũng miền rupee từ từ cài tay nghe bạn cái ก็โอเคไม่ไกลตันกูเทศาตอนนี้มีรูปเพียบพร้อมไม่รอดอ
บ่าบ่ต้องบ่อบ้องนั่นมันต้องมาทานทำไมบ่บ้องคือดาดาธรรมดาหายថ្ងៃនេះរឿងទី1ដែលលោកគ្រូចង់ឲ្យបងប្អូនធ្វើចង់ឲ្យបងប្អូនគ្នាបញ្ចូលទិន្នន័យចូលក្នុង table ហ្នឹងសិនបញ្ចូលទិន្នន័យចូលទៅក្នុង table marketing នេះសិនរឿងទី1ចង់ឲ្យអានទិន្នន័យចេញមកវិញសិនបងប្អូនបើក table marketing របស់គ្នាទៅបាទហើយយក edit បាទ right click យក edit បាទ edit copy 200ហ្នឹងមកលោកគ្រូសូមបញ្ចូលទិន្នន័យ2 3ទៅបងប្អូនអូនបញ្ចូលជាខ្មែរក៏បានអង់គ្លេសក៏បានដែរតែ ID បងអូនបញ្ចូលទេអត់បញ្ចូលទេហើយបានអត់បញ្ចូលពួកអូតូអញ្ចឹងគ្រូថាឈ្មោះអីទេបាទអត់ឈ្មោះដាក់មិនឃើញទេដាក់ខ្មែរខ្មែរទៅបាទកប់បុផាអញ្ចឹងទៅថាក៏ប៉ុន្តែវាអញ្ចេះអាបញ្ចូលឈ្មោះនៅក្នុង table នៅក្នុង Excel server ហ្នឹងមានវិបត្តិឲ្យតែដកគ្នាជួយអត់យកបងប្អូនយកដកគ្នាកើតមកឥឡូវអញ្ចេះកុំបាច់បញ្ចូលតាមហ្នឹងបាទវេទនាណាអឺបកកើត query បញ្ចូលរបស់វា insert គេ insert into tb ឈ្មោះអី marketing អានេះហើយតែចូល mk គេ mk name អីគេទៀត mk line address ហ៎MK address MK line 1 MK line 2បាទយើងប្រើតាមអានឹងវិញម្ដង value បើចូលដល់បានអឺអ្នកទី1បាទសំទុបតអីអ្នកទី1ឈ្មោះថាកុកបុផាតាមយកឈ្មោះហ្នឹងទៅដាក់ឈ្មោះឲ្យកូនជើងផនណាជើងផបាទកុកបុផាអាស័យដ្ឋានគាត់នៅណា NA លេខទូរស័ព្ទគាត់លេខសាប់អបងអីខ្ញុំមិនវ៉ាឆាដែរខ្ញុំចូលមកថាអានវ៉ាឆាដែរអូខេ012អញ្ចឹងទៅ0000អញ្ចឹងទៅដឹងលេខពីណាទេ015000អញ្ចឹងទៅបងអូនហៅថានៅពេលដែលបងអូនចង់ទម្លាក់វាចូលបងអូនទៅធ្វើអីគេអេជិកឈូទេចូលបានមួយនៅបានមួយនេះតោះចូលបានមួយហើយបងកែទៅកុកបុផាហើយចាក់ហ្នឹងទៅនឹងកុកឥឡូវចាក់ហ្នឹងទៅចាក់លីនដាម្ដងទៅដឹងពីណាទេបាទដល់លេខទូរស័ព្ទទៅបញ្ចូលទៅបានតែ2មកបានហើយតែ2មកបានហើយមកជ្រើនេះរីរាល់បើក table មើលទីមើលថាតើមានតន័យពីងនៅសុំបញ្ចូលខ្លួនឯងណាកុំយកឈ្មោះបុលកូណាឈ្មោះនេះមាន license បាទអត់លោតមែនបើបងអូនចេញសញ្ញាសួរមានន័យថាមកពីកន្លែងហ្នឹងបងអូនបានយកខ្មែរ100យកតែមើលទីមើលបាល់គូសុំថាលោកគូគិតយកដែរដែរ
ฮะคุ้มไม่มาโดยเด้อเชียงมอปี actual server ยุ่งเอาสปอร์ตการ์เป็นโจตามนั่งเชียงต่อยุ่งเป็นโจตามไอตามฟอร์มอะไรกายชุมงดชุมงอังเลยสักเต้บ่าเยี่ยต้องให้ละคุ้มแต่โจตามนั่งเต้บ่าได้ชุมงอังเลยสักเต้ยังอ่ะได้ไอ้ได้บ่าเอเอยังคนเต้ตายบอกไว้โจนี่ฮะบอกกายเขาต้องบานตายบอกอินเสิร์ตมาบานดิก็โบผาบ่าต่อเอาแค่บางที่บอประชดเลยตายกลมดอกเคลียร์นะดักช่วยได้แต่ละกวดคราวเต้จบปริมาณกูบังการควรีทำไมมือละกูติดมาฮะรานดารานนั่นคืออะไรรานนั่นเป็นอะไรอาสวะสปอร์ตทุกคนให้ไปโจทย์ตั้งหลังได้ต่อเฮลโลจะบ้านนะครับนี้บ่าลหูจังบังการฟันสนุยสำหรับตีนยกดำไหลปีกน้องเทบอลมากระทิงเชื่อบอกนะฮะการนายยังตีนจังตีนยกดำไหลหรือปลาสตอร์ประเทศเยอะหรือฟันสนฟันสนไอ้โปรฟันสนมินรีรีเทิร์นเชื่อนะครับครีเอทิกจึงนะคนจึงเอาไม่มาสมาร์ทสมาร์เลยบ่าครีเอทฟันสนอีกget again get all มาเด้อ MK របស់បានអីវិញពេកឃើញលោកបងអូនវិញ get all ពេលថា get all មកមានថាមិនមានលក្ខខណ្ឌទេពេលថា get all មកមានលក្ខខណ្ឌអត់អត់ទេពេលថា get all នោះអញ្ចឹង return អីគេ return table អស់អីគេអស់ returnบาบุญกระจอกแกลกีเฟสกายพร้อมทีบีกีมากระถิ่งสู้ท่าแบบปันนั้นเฟยกีตีนยกตันในต้องออฟปิดนะปิดเทปออฟมากระถิ่งพัดเอาอะไรอย่างกีแต่เอาเกตออลอัมเคดาวมีแหลกหันปลัวลิสบอนได้หรือกูจอมบังไฮนั่นเลยในเรือฟอร์มนั้นคือบังไฮแจกออฟเอาแต่มาทีนั้นจิตพอมีในเราไปรู้คือบังไฮแจกออฟอัพยืนลงเลยบ่าโลกเก้ไปตัวปวดนั้นคือการที่ตาเล่นนักเกินที่เหมาอยู่เลยคือมันเกิดการที่เราจะสร้างของที่เราเอา
ต่อแต่ครับนี่บ่าลูกคุ้งจังในเย่ชุมวิปอ่อนใต้เตาชุมวิหนึ่งลิสบอกลิสบอกในขนมซีแซบข้อไปลิสบอกขนมอะไรลิสบอกในขนมซีแซบบางไฮบานแต่มวยขลังกุดมันไอบานปีขลังดีบางไฮบานมวยขลังตุ๊กดำไล่บานมวยได้ไอบางไฮอย่างนั้นกับบ้านตุ๊กนั้นกับบ้านหรือว่าบางไฮเอตุ๊กบีอ่อนโยเล็อุทธรลูกคุ้งมีไอดีไอแนมแล้วก็จ้องท่าไอ้บังไฮแนมฮับตุกไอดีโอเคบานเรียกว่าบังไฮแนมตุกแนมเรียกว่าบังไฮแนมตุกไอ้อับแบบบังไฮไอดีตุกไอ้ไอดีเชื่อมจำท่าวิเคราะห์เปียเซตตรองนั่งอ่ะเซตจ้องดักประมาณขลังก็บานได้แต่ลิสบอนทีนี้ดักบานแต่มวยขลังกุดบ่าเชื่อมปอนมือต่างหากนี่อับบังไม่ปอนบานแต่เซกอดในคังฟอร์มโลดไหมเนี่ยปอนท่าอย่างไม่ในเป็ดในฟอร์มโลดมาเพียงปอนทัวร์ไอ้นี่ขนาดจังลูกมันเซกเอาในขนมฟอร์มโลเต้ปลุกต้นวิบัติมันมาใส่แต่จากันยูมันยุ่งเอาไปจองให้ตัวเบี้ยให้บ้านนะก็จะให้ตั้งแฟนฟอร์มฟอร์มโลจังลูกปลาเมตาลมวยถ้าไว้ฟิลลิสไว้ฟิลลิสมาทำปลาทำไมถึงไปบอมเป่งทำไรโจ้ขนมลิสลิสบอกบ้าพอนดังเต้แต่เป่งติ้งทำไรโจ้ขนมลิสบอกตามอย่างฟังเส้นพอจะไปกี่ไดต้าดับเตอร์ฉันตอกในมือกระดาษเขียนเหมือนเต้นป้อไม่มันประกาศไดต้าดับเตอร์ให้หนึ่งใบกูสุบันนี่จ่อฉันละตายยืนตอนนี้ไอ้กูใบวีนั่งจืดมีลิงงะมูลจืดมีคือหนึ่งแต่ที่ต้องเรียนยังไงนี่หลักหูส่งประกาศ actual data adapter แต่ป้อนั่งท่าปรับฉันแบบป้อจ่อประกาศ object ที่ actual data adapter บ้านต่อไทม์ไอบ่า using ไอ้กี้ต่อ using system dot data dot edit actual client นั่งไงนั่งมือคู่ไอ้คู่ประดายช่วงไหนก็ไอ้ทุกการคลิกลุ้นนิดนึงให้ชโลมัดเนาะให้ชโลมือแล้วไอ้คู่ท้ายไอ้หนึ่งครั้งไอ้แต่ในที่ไหนดังไงโอ้โอ้หนึ่งคู่เนาะมาชื่อหนึ่งก้อยปัดตัวที่ดับโอ้ยจ้ะเอ็ดังนั้นอาปุกละกูวะเบิกปอดสมรานนะก้นกระดาษหน้ากระดาษก้มดาวไอ้ลูโซ่ไอ้ที่ไม่ดาวไอ้ลูโซ่บ้าไอ้ลูโซ่เบื่อมันจ้องดาวเบื่อดาวไอ้ลูโซ่ก้มดาวแต่ดาวลูโซ่เถอะเจ้าบอกปอดสมรานตีมวยก็ได้หนุ่มประตูปอดสมรานมันปมหมดโลลายแต่ห่อไอ้ปอดดาวดาวเสียจึงดาวลูสมเอาจังแต่มันจังไอ้เถอะไอ้สมรานก็เขาปุ๊บก็ไว้มันก็ปุ๊บมันปุ๊บปุ๊บไว้นั่นไงปะไอ้ดันนั่งอัดเงินไอ้โหไม่กระตัวนี่กี้ปะขนมขนมโอเคแล้วก็ประการมวย actual data adapter data DA DP ทีไรการนาปลา data adapter ประการปลายกี่ทีไร data set โอนจอมปลา data set หรือจอมปลา data table ลูกหูปลา data set ต้องเลยตาต้องให้สวมให้ดูบาดดาเซตดาธาดีไอส์บาแล้วก็มีปีนั้นสูงมันตายแล้วกูก็จะปนซ้อมมานะเผื่อนั่งมองแต่ยึดโดยขี้ก่อนถ้าดาตาเทนั่งท่องดาตาเซตมุ้ยไอ้ไม่ดาตาที่บอลจะได้แต่ท่องดาตาที่บอลมุ้ยเอาเนี่ยเดียดเลยต่อประกาศเอาเนี้ยมีอะไรมันตัวนี้ทางเราบาปการอัพที่ปีมือคือ DA DP มือคือ DS จังออกให้จับตามช่วย DA DP ปอมอันประดามดับบอนแมมเรียนที่ไหนหนึ่งเอาบิงการตัวประกาศนะจัง DA DP สมัยสมัยนี้ยูเอเก Actual Data Adapter นี่ไอ้เลยเอเก
guy from ấy đi bị ố đôi cái mày nhớ get cái get all âm thể cana bị chia phân sân thời miền ấy cái vùng của trò phong ao bia từ rồi đi get all âm thể nơi từ nè nơi từ nè nó không sơ bỏ phong mày này hai đây tập bay mùi nè không kịp phong ăn ba cái đứng hai mà xa nữa ba hai được không ai kia escon mày này chấm morning dot a escon tiếng học này mới và lực hưu xông tùm lẹ cho cáo đam bây và ôn xuống mưu xông công tùm lẹ tam lực hưu chấm về nâng biết từ get all âm khen nâng nâng escon và escon rất khẩn thế server bỏ dương tìm mùi tìm pi khẩn thế ná từ rớt đáy tập bẹt tiếng màu ba nó còn ban lần tiếng màu ban nó không đi ADP min meta mới cho thấy gì dot field field là gì DF tại DFO min ban phát đam tập bon memory cho hai nơi nơi chấm DS mà ấy new data set chấm có ốc nên mưa lăng bình tế tìm mưa được hùng lập ổn từ ổn phát đam tập bon memory ở DAD đi phim ôn tin nhớ tầm lại được off vì không get all âm thế tam với s con và ôn phần em tầm lại ở ds hay ôn bàn phim máy là bao nhiêu vì không đi ds ta lại nát ôn phim cho list box phim cho list box rồi chung phim cho data review chung ngay nè và hay list box mình property ấy nhẹ nhàng đi bao nhiêu nè bong gì ôn rồi thôi thôi nào ก็โอกาสที่มาเลยโอกาสที่เราปีอ่ะก็ใส่เปิ้ลที่บุญปังปังก้องละกูหน่อยมั้งปังหุ่นที่บุญหน่อยมั้งกรอบมั้งแต่ให้ก้องละกูเลยกูเช่นนั้นปล่อยอยู่บ้านใช่ไหมไม่บุญงามได้หน่อยบอกไม่ใส่อ่ะไม่ใส่ไปไอ้กูชิงเพลงหรอกก้องละกูปั้นหมาเวียนจับปั้นหมาเวียนชัวร์ต้องทำจักรมาบีต่อหาอะไรป้อมหนึ่งดำไปตุ่มเล็ดดำไล่โจลิสบอกทีมวยป้อมจะเคลียร์ดำไล่จักรของลิสบอกเจ้าสันดอรับนะป้อมมันเคลียร์ดำไล่จักรของลิสบอกเองอุตหอมมีอุตหอมแต่บอกมีใบนะมีใบดอกเป้ป้อมแอดโจมาทำเด็กอ่ะของเทปบอลล้างหมันล้างบูนเนี่ยดอกเป้งเจ้าของลิสบอกล้างผมเปิดโดยใช้วีอัดเคลียร์จากเจ้าฉันดำใบเคลียร์วิกาเอามือตีมวยลิสบอลเอาเป็นชั่วโมงไอ LST อัมเพย์อัมเอออเพย์ data source ยะ data source มานาสันบางท่าเอาแต่เอาหาเมทัลฟิลลิสปลายฉันไอ data source เธอเคลียร์ชาวคนมีเท่าไหร่บางอาปภพเรียบปีน้าปีมุนหลบมุนดังไอ้เจ้าต้องอ่ะนานั้นคือเปียบไอ้เจ้าเลยแต่ตอนเคลียร์นี่ขอไปได้เชื่อมต่อไปได้ให้มันเสร็จเคลียร์ตรงนี้จะเจ้าสุดท้ายเลยครูการนั้นปัดได้คือเคลียร์อ่ะเต้นะปัดได้คืออุตหะแล้วเอาของปุ่มแบบแบบแบบเหตุมวยอุตหะนะเอาของมือบอลมีนอินไลน์ไอ้กับเอาในมือบานอ่ะบ้านแต่ก็แบบคลิกทำไมแมนบ้าโดยเคลียร์ยังการนั้นพี่อันเจ้ามาเลยเอาไอ้เจ้าดักแมนก็ได้ตรงนี้นะนายเอาถือจุดนั่งสั้นอ่ะเชื่อมไปตาซ้อนนั่นคือปัดเจ้าเลยมีนไอประตูมอสเลยบ้าIST mark dot item dot clear metal clear คือจะ metal แต่ปลาสำหรับ clear item แต่ก็ในข้างไหนน้อง list box ในน้องซีอันน่ะใส่เขาอันมี clear ยังบ้านเลยใส่จอง clear ทำไมจะใส่ code remove แต่ในน้องซีซับคือมี metal clear ใส่จังมันฟอนต์ในน้อง list box นั่นมี item ประมาณเด็กคือดังแต่ clear เช้าแต่แต่ออกอะไร clear อันไหนคลีออฟป้อนไตรทัวร์เอวีชัวร์เอวีชัวร์จังเอลเอสทีมาดอทดัตตาซอสมาไอ้กี้ดีเอสดอทเทบอลที่มันตีโซ่ดอทนั่งดัตตากริดยูออนโดยคณีโดยคณีลิสบอลข้างดัตตากริดยูมีนเมทัลมวยโดยคณีคือดัตตาซอดัตมีนนิตี้สำหรับชัวร์เตอร์ร็อกประคบตันนั่นไงป้อนดังท่าในขนมเทบอลป้อนไม่ได้ประมาณฟิลแปรมฟิลแต่ก่อน
ID rất ấu auto ấm bánh mình là không sẽ làm mấy sẽ là cái from TB marketing mấy đứa mẹ chẳng mau bằng anh phía mau tặng ổ tại Lisbon bằng hai bàn tại mùi phía cốt phía này là phong trong hai trái mà ID name address line tức là phong line được không có thể phía đại xa xong những cái con cao bằng hai chữ ấy name chương cầu mới Lisbon min pro thì mình sẽ mua thà display member LST mark dot display member ông mời chứ mà smile là ấy tao phiên ông chứ mũi ông trong một hàng phiên nè kể thà đôi chữ âm thế nè mấy à nhưng như thế chứ ba ông đã đại chứ ba ông sẽ thật bách nhỉ âm thế nè mở sò chứ ba chưa tập về đi anh Vinh âm thế ai đi à rõ ra chẳng smile này cái âm thế nè ông đang tha ta pro một thi mùi năng miên thầm mấy thế miên này thà ông prap ở Lisbon bằng hai cái bằng hai chữ mù chứ rẽ xa đầm lại ưu thơ hộp ông chọn lúc ông chọn cài prai ta ông cua lúc tạm ấy cài prai tạm ấy tạm ai đi số thấy thì cũng mình cài năng chữ mù thế chữ mù bọn đang hai thà cái đá dâu chữ mù mà vừa lại khăn là bị lúc thế chữ mù kê prai ta không lại khăn là bị sơ kì prai tại lúc kê mình prai thế chẳng có ổn mơ miên pro và thêm một chút thả LST mark dot value member value member smart là ấy âm thế ai đi miên này thả Lisbon bao là khu này cứ tục ai gì tục ai đi tay bằng hàng nèm tục ai đi tay bằng hàng nèm ổn mơ đó là cái hay closing break chúng data set cá na bọn ông prau vi hỏi cô ta clear đi chào data set smart cái display của bạn nào của bạn miết là bọn ông bấm bắt cái chân bên nào bên này đi pin memory ấy chỗ DADP bọn ông bao tay mình bắt bên nữa chúng DADP dot display person bao vi chỉ data set prau nào từ person bao vi chỉ data adapter prau đi display chẳng miên này tha bọn tin tình này mà hỏi là bọn bắt đầu bị chào bình có hát tầm bọn mềm mềm rì bà quy cái bài nó đầy nó chừng bài mà nãy nãy bài của ta mà tất đăng à tạ tao nghe hỏi
คพาฮาบอนโอเคแต่ออกในมือบ่ฮาวสู้ท่านเดี๋ยวฟอร์มเลยโหลดมาไม่ยังยิงแค่ทำไหมวิ่งหายกี่มาตั้งแต่ไหนมาเอ๊ะเชฟโอนหายกี่มาบ้านเมทัลเอฟโอมันกลายเป็นชิ้นมือกี่สเปลลี่เหรอบ้านเชฟโอนหายสเปลลี่มั้งให้โอนสารานี่แต่ถ้าตาวิ่งอันตั้งแต่ไหนมาดีกว่ามาบ้านโอนหายสเปลลี่โอนได้ชิ้นสเปลลี่มาอ่ะบ่มาแม่บ่าวเอเรอร์ไหนแต่บ่าวอ่อนกายแม่นแม่นเด้มาติชมูให้มันมาติชมูพี่ดาวให้มันมาติชมูบ่าทั้งออกគ្នាมือเจ๊งมาแต่ชั่วเต้ได้ทราบไหมไหมตอนนั้นดิสเพลย์เมมเบอร์คือไงคือแต่แนมเต้เชื่อสู้ท่าเนอร์เป้เด็กออนคลิกบาดได้ทราบชั่วยืนนี่คือเมียนลิมตายนะบาดเป็นสมาร์ตี้อันนั้นอย่างไอ้โดฟองตามกราบานบาดเบอร์ปอนจังเต้หรือสมโดฟองเซนพูดขนมกาดิสเพลย์กูเบอร์ฟองนั่งเต้กูแต่ปลาไมโอไอซิสเต็มบ่าคณียืนนะครับการมันบังหายอยู่ใดหายดีเบอร์ซินจีปอนบังหายไอดีไม่ทำปอนตัวเซนไอดีไอปอนตัวมือไกลเนี่ยนี่ไปเยอะโอเคจำเพลทมาแล้วกูการน้องมวยอับผ้านี่ไงกินข้าวเอาไปเทโก้กินข้าวเอาไปเทโก้กินน้ำพุ่มอ่ะน้ำพุ่มไปI'm sorry.
Cái khâu như thật đang lại cái comment chết thời dương cái employee chăm mới được qua việc cho tật nông nâng cho mười bốn là về bốn cái cái thằng lương thôi nè ôn bạch bạch bịa disposing bao nhiêu ไม่รู้เหมือนดิสโพสมันดีนะลูกดีเจ้าก็แต่บูดิสโพสิงแล้วกูก็จำได้ตั้งตัวใช้มือจริงเฮ้ยลูกดิสโพสิงเจ้าเลยนี่แต่ดิสโพสิงเป็นมั้งบูดิสโพสิงอันนี้ปัญหานี้ชื่อออริจินอลบอฟวีมาแต่ปักปอบานนี่คือไหนไลบูโกนะดิสโพสิงต้นกายพ่อเป็นยังไงนะกายสินะกายให้ร้านสินะเอร์ออสในเอร์ออสผมคิดอะไรอย่างจังออกนี่พ่อโอนบานอ่านยกตันในปีขนมเทบอลมากระทิ้งยกมอกบางไฮน์ในขนมลิสบอนบ่าไอ้เมนเฮาหน่อยไอ้เมนเฮาที่ยูไปกติจะกลับตัวที่บอกว่าจะทำงานที่ต้องทำที่ยูอันต่อไปที่ตัวไหนการต่อไปต้องเก็บให้ในที่ออกตัวพวกเราก่อน
lịch nhiều ấy. Thế ok, sao cất mới là ta càng nghe bằng tốt ổn được vậy? Tiếng ốc này xong ổn mơ ra khiến. Ta càng nghe bằng tốt ổn ổn vậy? Tình lấy an mà hỏi. Bởi gấu chết bằng thang thầm mày, ổn vậy cái này? Để giả tục. Hết. Chấm đâm bay để xa tốc tình lấy châu tập nông ban và ôn thật ca prai gì cái thầy stop procedure bà chấm ôn thật ca bằng ca stop procedure một cái đó nào nè bà chấm ôn mới create cái procedure chmua ấy set cái set âm khe tới cứ má marketing ta parameter của má đẹp ôn trong sẹt tam bất biệt chú tôi yên phá tập bố đấy mày nè ném address line vốn line thu chú đọc biết ôn trong ạp đẹp thật cài kì ID ấy mình chân đã chăm mặt hai môn này thầy giờ ID mệt bà anh chân tăng chứ tới bà ID bà ta ai đó chữ in ăn vài xa thế và bạn là tập bóng em đó đang lên bạn address a line vẫn là thằng al von thế al thú bà as begin insert again insert into tb marketing fill na khlas đai tới chỗ id cho ca add tê chứ ok kì MK name, MK address, MK line 1, MK line 2. Ba. Value giật nó mình ai thằng ông này. Value cái gì? Ấn A L1 L2. Bà hai chị hai nữa để bị đau à tay mình bay như thế này đau vậy bà
ดอเตะแต่พอได้ได้เปลี่ยนคายพิงอัดเนียนเผลอแต่เรียมปีเรียมใบอัมเรียมแถมมวยตัวไอ้โน่การนักไม่ไปจะเข้าเทศเราเห็นตอนโจเรียนแต่มาดอตินิดเราเคยโจเรียนให้ไปจังเนี่ยกันย่อการหลบมุนเตอร์แค่ก็มาเลยทางการนักกบีปีมุนมีไอ้มาต่ออัตตะกอดิอัตร้านนี่นั่งไงมาถ้าอัตมาโกดิโกดมาเลยโอ้หมายกบีต้องมาโกดกาดิตัวนี้เจียธาอัมีนะอ๋อมีนะฉันบอกยิงคลาสเซ็ตอะชิคลาสบอกยิงดิมอร์นิ่งโอเคดอกนี้ไอ้จุดชิวเตอร์บ่าโอ้มาบังการสตอลโปรเซสเจอร์มุชมุทัยเก้ set mk ได้เวียนมินาทีถ้วยมินาทีถ้วยตุ่มเละตุ่มได้โจกน้องไอ้น้องเทบอลมามาเก็ตถิ่งอะไรคือสุปอนต้าบุตองเรศาตุปอนเป็นตัวตีถ้วยเซลกอบีกายแปรกอบีในแจมดิกาปีฟอร์มยังบ้นมาเนี่ยไหมจังโตออกนี่รำคาญออกนี่เติมปากกาอันยัดให้มันจะได้เนี่ยสตริงอีกเอสทีเอสทีโอให้มันเลยปะกะเอสทีโอที่ไหนเต็มตัวหนึ่งยูให้ไอ้ให้โอโนบามาทาเซลให้หนึ่งแอปอัปเดตเชฟปรักนี้หรือกูสุขคำได้หรือกูไอ้เพื่อเซลให้หนึ่งแอปอัปเดตบ้านที่มวยโอนบาอันให้หนึ่งเซลไทส์ไอ้ไทส์ที่มาเมาส์ตอนนั้นเพื่อดักการเงินเมื่อโอนถึงดอกการเงินหรือกูในน้องโอนจบเลยฟอร์มกราวคือเอาตรึกปราศมันที่คนไอ้คือสารบอมโอเคฮะอันนี้แล้วคุณสุพอนเนเปอร์ฟอร์มที่บันทามทำไมตาไอซีออสมาไอไอซีออสมาหนูเมื่อชิบ้านั้นหนูบอกต้องเซซอโต้แหลกขันอซอโต้บาบอนเซซอทอมแหลกขันอซอทอมกงเจแต่คืนออสติทอนะครับออสติทอก็งี้แต่เขาอยากดัดชอบมาเนี่ยบาวิสมาหนูไปถ้วยก่อนนี่บาวิสมาหนูไปเธอทำไมไหมเนี่ยบางทางวิเซลโจทำไมต่อบาต้องหนูมาตั้งโบปานกลับมาโบกปานเถอะเชื่อหรือซาตุกมาอย่างถึงอ๋อคือเธอใช้แหลกหันโดยมนเดียดเธอใช้อัดบาไอดีบาสังจิชโมอัดมีนอัตราอัดมีนโฟนไลน์บอดมีนตายยังไม่เป็นอ่ะกูแต่บังหันไหมไม่เซ่กูแต่เหล่ากูจะเซ่หรือบอลจะเซ่สู้เจ้าเวงเซ่คนไหนมาเนี่ยตีมุดบอลจะเตะแล้วคอนโทรลประมาณใบแนนอัตราให้นั้นไลน์บอดจนไลน์ทุ่มไม่ก็มันเตะปลุกไลน์ทุ่มเด็กคนเทคบอลยิ่งใหญ่ใช่ป่ะนั่นไหมเนี่ยมีนก็บ้านอัดก็บ้านเจ้าบัดเตะเตะกับใบบานส่งจำเตะคนไอ้ปิดไงตรองจอก็มาขาดโปรรุ่งแต่ได้ฉันจะได้ราคาบอกอีเมกย์อย่างอีเอสทีออสมาไอสมาหนูบอกเอสทีออสมาหนูบอกเธอไอเซลบอกมีบ้านจะเซลก็เซลให้เนื้อนั่งฉันกูบังการเมทัลมุ่งในทางเลยนี่แต่ทำไมวอยกี้วอยเซลแต่ตามีปาร์มาเธอมาช่วยไอเอ็ดเธอไอตามไปเซลต้นในโจตกน้องเทปบอลตามยาสตอร์ปรัสเซียร์ปอนตะการอัพจิ้งมุชโมตะไอเอชเอลคอมคอมมานปอนไม่มาประกาศเอชเอลคอมมานนั่นนี่นั่นบ่าเชื่อมเอชเอลกี้เอชเอลคอมมานดอทคอมต่อส่งประกาศมุสเซนผมไปกูมันจะจับโอเดหายหายนะหายสมรับมากราบไป
นี่โจ้ข้างหลังเซเดต้าเจ็บคอมพอนทำไมอาชีคอมสมัย new actual command ไม่เตียนเอ็กกี้เอ็กแมนเนี่ยให้มันเอ็กจังหวะนี้เราคุยจอยปอนเมอร์สันตอกที่ไปแบบปอนทัวร์กูทัวร์ตะยุลกูทัวร์ตะกาเมื่อให้มันคุยปลาเอกโดยสารบอมน็อกมาเรากูยังไงจองปลาเซลล์นั้นตีมุ้ยเซลล์ตีปีแอปแอปเด็ดเลยมอนอกตาได้ดิตัวเราได้ตัวไหนมอร์นิ่งตอนไหนกี่เอ็กซ์คอนยังไม่จีดคอมดอทไอดอทคอมบันไทยบอกไอปอนแจมสันเอาหนึ่งคอมบันไทยสมัยดอทไอกี่สตอร์โปรตีนเยอะเมียนปลาไม่เท่าประมาณไหมบุญไหนคอมบุญกับแพร่ไหมแพร่คอมดอทปาร์มาเธอร์ดอทแอดวิดเวลยูไอ้กินบอกไหมไอ้ไอ้จัดอยู่ไอ้ตอนมาเนี่ยเรื่องนั้นตาไกลนะได้จัดอยู่ไอ้ดีเมียนหนึ่งหนึ่งเชียงรู้ประกาศอันยัดมือเตียนได้ถ้าอินอัมไอ้ดีมาไปไอ้มาไปอัมมากระทิงไอไอดีบ่าเอาไปสมาร์ทแมนเอาไปสมาร์ทโซนเต้โปรไอดีจะทำไปแมนปีมวยไหมเนี่ยเชียงบัวโซนเป็นปักปอเลยอ๋อตีบ่ากูเอาไปสมาร์ทโซนจังหวัดออกเป็นมือจังสันนักออกนี่บ่าเชียงไกลนี่บังจูนี่ก็เต้นี่อัมไอดีเต้ตีปีคอมดอทไอปาร์มาเธอร์ดอทแอดวิดเวลยูเกย์เกย์อันอันบังจูนักเอ้ที่แหนมดอตเต็กตีไปคอมดอตปาร์มาเธอร์ดอตเอ็ดวิลยูเอกิอัลวอนเออัลวอนอัมทีบีโออัตราสมโตเอทีอัตอัตราดอตเต็กตีบุ้นcom dot parameter dot add value on motion from a pay away và âm tb line one dot tag nè tia ra lại năng ạ con hãy đăng ký tham on format viết bảy tung đó bảy tung đó bốn tung chân tê châu là mày đẻ tôi được đâu ấy chân cua tay bấm bắt anh nhở à bấm bắt tên mày chở âm tb line one dot cái tag mass format smart năng massformat ดอทเอกซ์ exclude and literal ทีปีอัมทีบีไลน์เอก line two dot text mass format smart หนึ่ง mass format dot exclude โดยที่จังเป็นนั้นตั้งแต่เอกบาร์จงกล่าวคือ com ดอทเอก parameter add with value l two เอกอัมทีบี line two dot textประปันนั้นชอบไปคอมตัวไหน execute none worry จังเป็นนั้นเตอร์หนึ่งเตอร์คอมระบบอ่อนตาตีเป็นจอบหนึ่งบ่ได้กูแต่บัดเป็นดีจังคอมได้เกียรติ dispose เป็ดแต่เซลล์ห้าตาอย่างไหมกูแต่คลีนเจ้าเลยอ่ะตั้งไหนนึกน้องติดบอกนะจัง morning ตัวไหน clear datแต่ตาจำยังเซียห้อยก็เอายังเธอขังเก้ายังบาดเกิดโอเคสมจืดตาไกลนะได้ไปทำไมสำหรับองค์ปราบกูต่อไกลนะแต่เขาไม่ได้หยุดฟัง
ความคลา
cho các bạn cả. Ok, tập hợp này xong mình tiện đón hai nơi. Tỏ tiếng ốc này xong mơ một tạch bạc của ai cũng vô lượng phliếng bạc phliếng tôi bây giờ mấy có việc phliếng hỏi đá xua than là không có tăng nhu bà ôn hai cái mà bà chẳng xeo cái gì xeo đại tạc bạn có cái mơ học lại tới xeo đại tạc chứ mụ ấy xe đấy xe âm khề chẳng phê năng mà xeo châu nữa sao châu nó biết được cái sao châu ta ôn thôi làm mình bà phiền lì mày nè hai phiền lì ọt là cũng có ta phiền lì là cũng mình cua pra là nó nghe chăm pra là cào mình của tiện đồng áp áp đẹp chẳng là cũng bắt cái tâm lặng bà ao với sao bà hai mấy sao ọt thòm đá bà ôn mình bằng hai nhàng mày đọt sầu lúc gấu lên thì sẽ không ai để thay phụ bồn chơi hết hết và lúc gấu xong sẽ là clay bằng phật phụ bồn sờ lạnh phía ấy xong phụ bồn sẽ luồn ảnh và thay thó coi lúc gấu mình đã đá và phụ bồn sờ lạnh ấy phụ bồn đã được chọn nít xèo cho tập xe cho phim minh trai ca bằng hai tên này mà bình đi trai ca hai đứa bạn lúc gấu bằng platform lâu đến ngọt nè bằng platform lâu clay chưa ngọt ผมเป็นฟอร์มโหลดมาวิธีการเคลียร์ทั้งชาวเลยเคลียร์เคลียร์ให้มีวิธีการปัดไปหยอดแบบบางยังให้แต่ฟิลลี่มินเคลียร์อ่านเองจังหรือกระทั่งเอาความพัดคือหายเก๋ฟอร์มโหลดฟอร์มมาร์กทิ้งโหลดรวมในคำฟอร์มมาร์กทิ้งโหลดเอาเมียนมาในเก๋หายเอาเมียนฟิลลี่ทั้งนั้นไงเมียนจังยังจะนั่งมูจังนั่งบางจังวิธีการหายนี่มันทำสาดิบbất cần trâu bao nhiêu dương mới ta clean đã ê không form lớp ê ta form lớp bất cần trâu mà này không form lớp bên này disable tát này disable mới cột này nè thôi mà nạp để việc xe tần lấy châu hai ta tần lấy nó không nắng cười nhà mày bính clear chào thì mới clear chào thì pí tất cả bất cần trâu bao nhiêu bật thì bây tất cả tổng lẽ tần lấy châu đâu đội đảm chương xong ôn mới một lẹt bạc còn mà thấy mau nó sao mình tách là cũng trong và hỏi update mình tách của update đôi khi đơn tiền xong cho học mới là cũng ra nó còn mượn tịch bị đâu thế anh đang nói đâu công hạ mình đấy nhàng á hai đấy bà à chí vì tha ca na mình lại chấn về thử luôn một trong mò tại đây rồi đấy anh đang đấy bà chắc là phê đẹp đi xe hoa vì cô ta lúc mà tao lại thành bình bi cho anh nhu bao nhiêu luôn đọt tạch smile vậy bằng thám mày bà lấy cô gì toán thật phê class C chia phong mát của bạn nào bà phê class mưa bà khơi không phải là cô bà váy đi váy smile nên đang thấy khóc đấy nè mừng khơi tiếp nơi khi mình uống tiết cà phê trong sai công ty ok là cũng chung tham của mấy bà học bộ pha chạp linh đá sai priếp mà đón đấy bà priếp sốt ngon quá bà priếp sốt ngon nó cứ sốt ngon quá anh ê sai tính mua dân tới bà chạy đặt năng lên vì nào thế ok là cũng học chỗ sai thì pi thế cô được sạt tổ ôn chăm mưa tình này không lịch bỏ ta chẳng mày mà ọt trăm ta bao nhiêu nghe à lấy là cũng một thang thằng mày mười tiền bà mình pi bảo là lâu có long thôi bà lâu không mau anh gọi lâu không mau á lâu không mau mày đấy à lâu ba thì tôi chứ nghe à lâu thì tôi chưa thông đi bà bản đó nít là cô bây giờ lấy tôi sát thằng pin xài ba đứa con bàn bà nó sát tục tiền màu ấy chứ là nít xèo bà ôn mơn tách tròn xèo bà sát thân tới bà hai chị mình đang áp đề tế của mình bà ngày mình hơi đọc thì phơi phải liếm
update hay năng search tục xài chứ บ้านเนี่ยนะเซลล์บ้านไฮโปรสมระเจ้าให้เนี่ยนะ